因為我哋就當然最方便係可以推薦嘅。我聽過啲出邊咧，坊間公司佢哋都仲係可以用現金形式嘅，特別係啲電信商，我用新 mobile。大機有冇好靚啊？係㗎，ini iPhone 15 dan ini iPhone 15 Plus。如果没有一如果最大的内存是512，對，專業冇煙風，你要大機定細機？大機今日上網撳都撳唔到，細機今日撳到。呢兩個顏色全香港都沒有貨，粉色的15，大的小的全香港都沒有貨。你要我給你看啊，你要15還是15？訂單嗰度咧，暫時睇到都係冇咁多顯示，係啊。咁你黑色128，那個128，藍色128，綠色128。而家落嚟之前唔係，我當我睇咗耐，我將粉色永遠都不會有。係唔有嘛？我唔肯定短期。好早嘅時候。明白嘅，但係因為我而家呢係咪兩張卡㗎？唔使露出嚟啊！蘋果密碼要你得啊！有個帳號密碼嗰啲你記唔得㗎？黑色啊！你幫我炒出嚟啦。慢慢嚟，你逐步撳俾我。急唔急？唔該。好，麻煩身份證唔該。好唔該唔該。唔該。我只係有嗰個相得唔得啊？因為我 passport 嗰個你有 passport 都得。passport 但係4個 G 度，我冇晒。哦，有一個可以證明到我哋學生證得嘛？得啊，要官方證明嘅 ID。Ini iPhone 15, iPhone 15 cantik banget. iPhone 15。好多地方要去係咪？有。邊日我就冇喺呢度啦，所以好。聽日又去邊啊？翻越南啊？咁就真係好忙啊！係我啱落堂啫。咁幾時翻嚟啊？過咗假期就係下個星期要過嚟。下個星期差唔多。即係過個星期6日就翻嚟。星期1咯。係細嘅，個 size 係細個。或者你個正音片。然後佢呢個係嗰個。
Ini iPhone 15 Plus. iPhone 15 Plus. iPhone 15 Plus cantik banget warnanya. 咁但係咧，佢當時嗰個訂單咧，我喺手機或者個 Apple Store 度見到咧，就冇加到一個 trade in 嘅選項。想打嚟確認一下咧，有冇個當時訂單有加到呢個 trade in 嘅選項？係啊，冇錯。係啊，佢都聽咗你講嘢，轉頭我需要可以俾個唔係就咁對話俾翻佢聽。我知道跟住Okay, so now it's bring this page over to the page. You just have to make the SRT break sorry, withdraw. Okay, 23. 搞咗出嚟853嘅，853嘅。所以先幫手俾我 send 條線俾大家先。OK， 冇錯。因為當時你知道你門市生意興隆咧，人好多嘅，上佢哋幾時快？人好多啦，咁亦都有啲同事幫我手去落張單，都係最 last minute 佢話我要買電機，咁我就咁就即時要跟到上陣呢度，咁叫幫我撳嘅，有可能我唔知邊個人犯嘅，最尾變咗同我覺得因為我哋就當然最方便可以推薦我聽過有啲出邊咧，坊間公司我哋都仲可以用現金形式嚟嘅，特別係啲電信商，我用新 mobile。Ini iPhone 15 sama iPhone 15 Plus cantik banget. Okay, I get it. Is there any issues about the data migration? I'll come back to the store again. Okay, sure. Yeah, that's the work case. Okay. So, my name is Terrence. Okay, Thank you. San 的刀，有可能在楼上。好啦，得啦，唔該你。揾唔到㗎啦。都係同一時。係咯，明白。因為我都幫你睇過，如果真係當時我撳咧，佢有個電收到咧，有關話。我相信都係正我講咁，實在太忙啦，啲人太多啦，好亂啦，咁大家混亂中有可能會做錯嘢啦。咁 anyway 算啦，我哋完成咗成個階段。同埋我哋到時 trade in 咗之後咧，你可以譬如咁啱有啲可能朋友話屋企人需要購物又得啦，或者嗰張禮品卡咧之後唔使一定一次去用嘅，可能我咁啱睇中咗個手機殼300蚊嘅我攞嚟扣300蚊啦，咁剩翻有啲錢又返轉就得啦，或者調翻轉咧就係可能我當 trade in 有2000蚊，跟住我今次買新手機或者下一樣嘢係2500嘅，咁500你就可以放咗呢個扣，即係好有彈性，所以就唔使太擔心。擔心嗰個卡嘅安全係最好嘅安全。
Kita naik ke atas yuk. Lihat ya. Ini tangganya kaca guys. Tuh tangganya kaca ya Allah. Takut loh. Tangganya kaca guys. Tuh. Tangganya kaca guys. Bismillahirrahmanirrahim. Tangganya kaca. Menakutkan banget ya. Menakutkan banget guys. Tanah. Nah, ini buat transaksi pembayaran Epon. Jadi transaksinya di sini, ya. Transaksi pembayaran Eponnya di sini. 係邊個名？ 嗯。 English. OK 嘅。係邊個名？ Guys, udah takut banget guys. Ya.